ఈరోజైతే మనం నాటుకోడి చికెన్ చేయబోతున్నాం. ఫస్ట్ అయితే మనం ఆయిల్ వేసుకుంటున్నాము. ఇప్పుడైతే మనం సోంపు వేసుకుంటున్నాం. తర్వాత ఆవాలు వేసుకోవాలి. అయితే ఉల్లిపాయ, కరివేపాకు కొద్దిగా, మిరపకాయ, ఒక స్పూన్ వరకు అల్లం వెల్లుల్లి, కొంచెం పసుపు. ఈ ఉల్లిపాయలు బ్రౌన్ అయిన తర్వాత కొంచెం తక్కాలి వేసుకోవాలి. తక్కాలి బాగా స్మాష్ అయిన తర్వాత చికెన్ కడిగి పెట్టుకుని చికెన్ వేసేయాలి. బాగా ఉడకనివ్వాలి. ఉడికేటప్పుడు కొంచెం ఉప్పు చేయించండి. ఆ నీళ్ళు ఇమిడే వరకు ఉండి కారం తగినంత కారం మీరు వేసుకోండి. ఎంత మీకు తినాలనిపిస్తుందో అంత కారం వేసుకోండి. మీకైతే ఇప్పుడు ఒక టిప్ చెప్తాను. మొత్తం కారం ఒకేసారి వేసేయకండి. ఇప్పుడు కొంచెంగా వేసుకోండి. తర్వాత నీళ్ళు పోసి ఉడకనివ్వండి. ఇప్పుడు ఉడికేటప్పుడు మళ్ళీ కొంచెం కారం వేయండి. ఏ కార పులుసులో కానీ నాన్ వెజ్లో కానీ ఈ మరి ఒకేసారి వేయకుండా ఉడికేటప్పుడు వేస్తే బాగుంటుంది. అందులో అట్నే మిరియాల పొడి కొంచెం వేయండి. చికెన్ మసాలా పౌడర్ కొంచెం వేయండి. బాగా కలిపి బాగా ఉడకనివ్వండి. కొత్తిమీర కొంచెం వేసి ఆఫ్ చేసేయండి. అంతే, టేస్టీ నాటుకోడి పులుసు రెడీ. సారీ ఫ్రెండ్స్, మధ్యలో తమిళ్ వచ్చేస్తుంది, ఏమనుకోబాకండి. మన ఛానల్కు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.